బాలకృష్ణకి రాఘవేంద్రరావు కాంబినేషన్ లో రామానుజాచార్య సినిమా సెట్స్ పైకి వెళ్లే ఛాన్స్ ఉంది. విశిష్టాద్వైతాన్ని ప్రతిపాదించిన రామానుజుల జీవితాన్ని ఆవిష్కరిస్తారని తెలుస్తోంది. సముద్రకని డైరెక్షన్ లో వినోదయ సిద్ధం అనే తమిళ మూవీ రీమేక్ లో పవన్ కళ్యాణ్ నటించబోతున్నారని సమాచారం. ఈ ఫ్యాంటసీ మూవీలోని పవర్ స్టార్ దేవుడిగా కనిపిస్తారని, త్రివిక్రమ్ తో కలిసి ఈ సినిమాను నిర్మిస్తారని తెలుస్తోంది. మేకర్స్ చెప్పినట్టు రాధేశ్యామ్ ఈవెంట్ గ్రాండ్ గా జరిగింది. రామోజీ ఫిల్మ్ సిటీలో మూవీ యూనిట్ ఫ్యాన్స్ తో కలిసి ఫుల్ గా సందడి చేసింది. డార్లింగ్ ఫ్యాన్స్ రిలీజ్ చేసిన రాధేశ్యామ్ ట్రైలర్ ట్రెండ్ కొనసాగిస్తుంది. అన్ని భాషల్లో రాధేశ్యామ్ ట్రైలర్ కి మంచి రెస్పాన్స్ దక్కుతోంది. కొమరం భీముడో అంటూ సాగే మ్యూజిక్ వీడియో రిలీజ్ కానుంది. RRR నుంచి రివోల్ట్ ఆఫ్ భీమ్ పేరుతో ఈ పాటను పరిచయం చేయబోతున్నారు. న్యూ ఇయర్ స్పెషల్ గా ఆచార్య నుంచి ఒక బిగ్ అప్డేట్ ను వదలనున్నట్టు చెప్తున్నారు. చిరంజీవి చరణ్ కాంబోతో కూడిన ఒక ట్రైలర్ ను కానీ, ఇద్దరిపై ఉన్న పాటను కానీ వదిలే అవకాశం ఉందని తెలుస్తోంది. సర్కార్ వారి పాట సినిమాకి ఇంకా చాలా రోజులే షూటింగ్ బ్యాలెన్స్ ఉన్నట్టు టాక్. ఇండస్ట్రీ లెక్కల ప్రకారం ఈ సినిమాకు నెల రోజులకి పైగా షూటింగ్ ఇంకా చేయాల్సి ఉందని అంటున్నారు. ఫిబ్రవరి నెల నుంచి సర్కార్ వారి పాట షూటింగ్ ని రీస్టార్ట్ చేయాలని మేకర్స్ సన్నాహాలు చేస్తున్నారు. సర్జరీ తర్వాత మహేష్ కూడా అప్పటికి రెడీ అయిపోనున్నారు. తెలుగు రాష్ట్రాల్లో మంచి వసూళ్లను రాబడుతున్న పుష్ప యుఎస్ లో సైతం తన సత్తా చాటుతుంది. పుష్పరాజ్ హవా యుఎస్ లో $2 మిలియన్ ను క్రాస్ చేసి దూసుకుపోతోంది. తన పేరు ముందు నేచురల్ స్టార్ తీసేద్దామనుకుంటున్నాడు నాని. ప్రేక్షకులకు సినిమా చూపించడమే లక్ష్యమని, లెక్కలు తర్వాత చూసుకుందామని చెప్పుకొచ్చాడు. బాలకృష్ణ గారి గురించి బయట ఎన్నెన్నో వింటుంటాం, కానీ అవేవి నిజం కాదన్నాడు నాని. ఆయనది చిన్నపిల్లాడి మనస్తత్వం అని శ్యామ్ సింగ్ రాయ్ ప్రమోషన్స్ లో భాగంగా మాట్లాడాడు. దసరా సినిమా షూటింగ్ త్వరలోనే ప్రారంభం కానుందన్నాడు నాని. తెలంగాణ యాసను తెలంగాణ వారి కంటే స్పష్టంగా పలుకుతానని, ప్రస్తుతం తన చేతిలో అంటే సుందరానికి దసరా సినిమాలున్నాయన్నాడు నాని. ధనుష్ ఫస్ట్ తెలుగు మూవీ టైటిల్ ను సార్ అని ఫిక్స్ చేశారు. వెంకీ అట్లూరి డైరెక్ట్ చేస్తున్న ఈ మూవీలో సంయుక్త హీరోయిన్. సీతారా ఎంటర్టైన్మెంట్స్ ఫార్చ్యూన్ 4 సినిమాస్ బ్యానర్లపై నిర్మించనున్నారు ధనుష్ సార్ సినిమాను. జీవి ప్రకాష్ కుమార్ సంగీతంతో పాటు తదితర డీటెయిల్స్ తెలుపుతూ మేకర్స్ ఓ మోషన్ పోస్టర్ ని విడుదల చేశారు. అనారోగ్యం నుంచి కోలుకున్నాక విక్రమ్ సెట్ లోకి మళ్లీ అడుగుపెట్టారు కమల్ హాసన్. ప్రస్తుతం కమల్, విజయ్ సేతుపతి, ఫహద్ ఫాజిల్ కాంబోలో సీన్స్ తెరకెక్కిస్తున్నాడు డైరెక్టర్ లోకేష్ కనకరాజ్. శ్రీ విష్ణు హీరోగా నటిస్తున్న భళా తందనాన షూటింగ్ పూర్తయింది. బాడం ఫేమ్ దంతులూరి చైతన్య దర్శకత్వం వహించిన ఈ మూవీ ఫస్ట్ లుక్ పోస్టర్ రిలీజ్ అయింది. భళా తందనాన సినిమాలో శ్రీ విష్ణు సరసన క్యాథరిన్ త్రెసా హీరోయిన్ గా నటించింది. సాయి కురపాటి సమర్పణలో వారాహి చలనచిత్రంపై రజనీ కురపాటి నిర్మించారు ఈ సినిమాని. పాన్ ఇండియా సినిమా వసూళ్లపై సిద్ధార్థ్ సంచలన వ్యాఖ్యలు చేశాడు. నిర్మాతలందరూ ఈ విషయంలో అబద్ధాలు చెబుతూ తప్పుడు లెక్కలు చూపిస్తున్నారంటూ ట్వీట్ చేశారు. రచయిత జావేద్ అఖ్తర్ వేసిన పరువు నష్టం దావా కేసులో ఇప్పటి వరకు 11 సార్లు కోర్టు పిలిచినా హాజరు కాలేదు కంగనా రనౌత్. తనకు ఆ కేసును విచారిస్తున్న కోర్టుపై నమ్మకం లేదని, జావేద్ పిటిషన్ ను మరో కోర్టుకు మార్చాలనేది కంగనా డిమాండ్. బాలీవుడ్ లవ్ జంట సిద్ధార్థ్ మల్హోత్రా, కియారా వాళ్ళ రిలేషన్షిప్ పై క్లారిటీ ఇవ్వనున్నట్టు తెలుస్తుంది. జనవరి 1న ఇద్దరు అఫీషియల్ గా లవ్ లో ఉన్నట్టు ప్రకటించే ఛాన్స్ ఉంది. బాలీవుడ్ లో స్టార్ హీరోయిన్ అయిన ఆ స్టార్డమ్ ను హాలీవుడ్ లో చూపించలేదంది ప్రియాంక చోప్రా. ది మ్యాట్రిక్ రీసరెక్షన్స్ ప్రమోషన్ లో భాగంగా మాట్లాడిన ప్రియాంక హాలీవుడ్ లో అవకాశాల కోసం తను పడిన కష్టం గురించి చెప్పుకొచ్చింది. అక్షయ్ కుమార్ రౌడీ రాథోడ్ సినిమాకు సీక్వెల్ సిద్ధం చేస్తున్నారు విజేంద్ర ప్రసాద్. ఈ సినిమాను కూడా సంజయ్ లీలా భన్సాలి నిర్మించేందుకు ఇంట్రెస్ట్ చూపిస్తున్నారు. రణ్వీర్ సింగ్ 83 మూవీకి సంబంధించి ఢిల్లీ ప్రభుత్వం నిర్మాతలకు శుభవార్త అందించింది. ఈ సినిమాకి పన్ను మినహాయింపు ఇస్తున్నట్లు ప్రకటించింది. సైలెంట్ గా తన పని చేసేసుకుంటుంది రాశి ఖన్నా. తెలుగు, తమిళం, హిందీ భాషలో 1 డజన్కు పైగా సినిమాలు చేస్తున్న రాశి వెబ్ సిరీస్ లోనూ నటిస్తోంది. రీసెంట్ గా తాప్సీ నటించిన లూప్ లపెటా మూవీని నెట్ఫ్లిక్స్ లో విడుదల చేస్తున్నట్లు అధికారికంగా ప్రకటించారు. సోనీ పిక్చర్ ఫిల్మ్ నిర్మించిన ఈ సినిమా కామెడీ థ్రిల్లర్ జోనర్ లో రూపొందింది. సోనూ సూద్ హీరోగా బాలీవుడ్ లో ఫతే పేరుతో భారీ యాక్షన్ మూవీ తెరకెక్కుతుంది. సోషల్ మీడియాలో రీసెంట్ గా ఈ సినిమాను అనౌన్స్ చేశారు సోనూ సూద్. తెలుగు సినిమానే తన ఫస్ట్ చాయిస్ అంటుంది హీరోయిన్ అమృత అయ్యర్. అర్జున ఫాల్గుణ ప్రమోషన్స్ లో పాల్గొన్న ఆమె తెలుగు సినిమాల కోసం తెలుగు కూడా నేర్చుకున్నానంటోంది. ఇండియన్ డాక్యుమెంటరీ మూవీ రైటింగ్ విత్ ఫైర్ ఆస్కార్ పురస్కారాల పోటీలో నిలిచింది. డాక్యుమెంటరీ ఫీచర్ ఫిల్మ్ కేటగిరీలో లాస్ట్ 15 సినిమాల్లో ఈ సినిమా చోటు దక్కించుకుంది. శివ కళ్యాణ్ ని దర్శకుడిగా పరిచయం చేస్తూ కె కళ్యాణ్ రావు నిర్మిస్తున్న సినిమా తురుం ఖాన్ లో రీసెంట్ గా ఈ మూవీ టైటిల్ లుక్ పోస్టర్ ను రిలీజ్ చేశాడు హీరో శ్రీ విష్ణు. అయ్యప్ప పి శర్మ, బేబీ సాయి తేజస్వి ప్రధాన పాత్రలో నటిస్తున్న సినిమా ఎర్రచీర. కందిమళ్ల ఆదినారాయణ నిర్మిస్తున్న ఈ సినిమా షూటింగ్ రీసెంట్ గా పూర్తయింది.